안녕 오소리에요 저 지금 호캉스를 즐기러 인천에 있는 호텔에 왔는데 짜라라란 잠옷도 친구들이랑 같이 입으려고 샀고 이제 수영복을 입고 수영장 올라가려고 화장도 했어요 지금 벌써 여기 막 노래소리가 들려 4시부터 오늘 풀파티라고 했거든요 여기 맥주가 무제한이라 그래가지고 한번 실컷 마셔보려고요 배신경 안쓰고 위에서 만나요 배신경 안쓰고 배신경 안쓰고 배신경 안쓰고 배신경 안쓰고 위장님 여우장이에요 안녕하세요 분위기 좋아요 배신경 안쓰고 배신경 안쓰고 표현hale teor고 로드 rewards 그렇게 남은zing 어우 너무 잘해요 저희 실컷 수년을 하다가 지금 이제 레크리에이션을 하고 있어서 레크리에이션을 구경하는데 퀴즈를 내서 선물을 준대요 한번 참여해볼까 하고 있어요 세계 진짜 súdup like I love you you're such a candy 아 의식하지 마세요 오늘 하늘이 진짜 예뻐요 대박 오늘 노을 대박 들어왔어 아 이거 진짜요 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 진짜요